무엇보다 자연과 조화를 이루는 생각한 아름다운 감동입니다. 예, 당직시입니다. 예, 예, 예. 고혈압이 있으시는데 원래 그 약은 혈압약이 안 들어가세요. 예. 근데 이분이 지금 저녁 무렵에 계속 180대에서 계속 안 떨어지시네요. 그래요? 네, 그래서 저희들이 조금 앉혀놓으면 다시 누워서 그런지 모르겠지만 자꾸만 180대에서 안 떨어져서 연락을 다시 드렸어요. 180이면 좀 조절해줘야 돼요. 그죠. 188에 현재 지금 188에 83. 그 하트레이트는 얼마예요? 펄스는 한 60 정도 나오고요. 60? 네. 우리건 떨어졌네. 그러면 뭐 여기 암로디핑 계통이 있죠? 뭐 하나 있던데. 암노스크요? 암노스크인가? 네. 암노스크 있을 거야 아마. 네. 그 완티를 일단 주세요. 아, 네. 오더 주세요. 예. 네. 가장 일반적인 혈압 떨어뜨리는 약은 칼슘 채널 브로커, 말초. 그 디하이드로피린기를 주면 효과가 좋죠. 안전도 하고. 그래서 이 환자 같은 경우 하이퍼텐션이 180이 되기 때문에 약을 갖다가 암노스커를 줬다는 것을 차트 정리하고 저장을 해서 다시 507호를 찾아가지고 507호 찾아가지고 이름이 이규숙 씨 정리가 잘 된 걸 확인하고 다시 저장을 해서 일반 병실로 들어가면 이제 일이 끝나는 거죠. 단아한 매력이 두 사람을 사로잡습니다. 무슨 불통이지? 한동안 한국적 정치에 푹 빠진 듯 하더니 이리 오너라 같이 놀자. 아하하하. 이리 와. 예, 마님. 마당을 쓰라니. 그런데 여기 아직 낙엽이 많구나. 오늘 일은 좀 지저분하다. 죄송합니다, 그러지. Honestly, 형 나가보거라. 그러지 않게. So your causeway comes up and I'm doing this. Is Oh my omega. God. 네, little bounce. 이렇게 즐거운 한때를 보내고 다시 마루에 앉은 두 사람. 그치. 느껴지지? 추억과 그리움으로